땡기시면 안 돼요. 땡기시면 안 돼요. 자, 윤주가 선수 달리고 있고요. 김찬 선수 50초 초반대를 지금 달리고 있습니다. 알고 있어요. 아직 많이 나왔습니다. 김진선 선수 아직 2위에요.
수도 있지만 이 세계대회 같은 경우에는 1시간 레이스랍니다. 1시간 레이스. 시간을 기록하는 이규상 선수, 그리고 50초 초 중간대로 기록하는 이찬 선수. 차량에 문제가 있는 것 같습니다. 배터리가 없는 건가요? 아니면 스티어러 쪽에 문제가 있는 건가요? 안돼, 안돼. 지금 괜찮은데 조각 문제가 있어요. 자, 김창 선수 일단은 A그룹 2위로 경기를 마치겠지만 종합 토탈로 봤을 때는 수비가 좀 뒤로 밀리지 않을까 싶습니다. 자, 이렇게 지금 선두인 이규상 선수만 유일하게 뒤에 있습니다. 테이블이 없어야 어쨌든 좋은 선수를 거둘 수 있습니다. 단독 수행을 펼치고 있는 이규상 선수. B그룹과 토탈 기록을 비교하기 때문에 끝까지 레이스를 마쳐야 됩니다. 마샬! 마샬! 저는 어디인지 모르기 때문에 이규상 선수 끝까지 최선을 다해서 진행해 주시기 바랍니다.
하고 있네. 이인정 선수.